హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఫ్రెండ్స్, నేను ఈరోజు మీకు బాగా దగ్గు వస్తున్న మరియు పొడి దగ్గు వస్తున్న నివారించడానికి ఒక చిట్కా చెప్తాను, చూడండి ఫ్రెండ్స్. ఒక గ్లాస్ వాటర్ అండ్ తులసి ఆకులు. సో మనం ఈ తులసి ఆకులతోనే మన దగ్గుని పోగొట్టుకోవచ్చు. తులసి ఆకులు, లవంగ అండ్ మిరియాలు ఫ్రెండ్స్, మిరియాలు అనేది మనము 1-2 మాత్రమే తీసుకోవాలి. తర్వాత నెక్స్ట్ పసుపు. సో ఈ 4 కూడా మనము వాటర్లో యాడ్ చేసుకోవాలి ఇప్పుడు. సో నేను ఒక గ్లాస్ వాటర్ తీసుకొని వాటర్ అనేది మరగ పెడుతున్నాను, చూడండి ఫ్రెండ్స్. సో మనకి వాటర్ అనేది హీట్ అవుతుంది. ఆ వాటర్ అనేది కొంచెం మరిగిన తర్వాత వాటిలోకి తులసి ఆకు అనేది మనం దానిలో యాడ్ చేసుకోవాలి వాటర్ మరుగుతున్నప్పుడు. నెక్స్ట్ లవంగ 1-2 మాత్రమే వేసుకోండి ఫ్రెండ్స్, 1 or 2. నెక్స్ట్ వచ్చేటికి మిరియాలు ఫ్రెండ్స్. మిరియాలు అనేది మనం ఎక్కువ వేసుకోకూడదు, ఎందుకంటే అది బాగా ఘాటుగా ఉంటుంది. అందువల్ల మనకి గొంతు నొప్పి కూడా వస్తుంది. అందువల్ల లవంగ అనేది 1-2 పొడి చేసుకొని ఆ పొడిని మాత్రమే ఈ వాటర్లో మనం యాడ్ చేసుకోవాలి. చూడండి ఫ్రెండ్స్, నేను 1-2 మాత్రమే తీసుకొని పొడి చేసి అవి మాత్రమే వాటర్లో యాడ్ చేశాను. సో వాటర్ అనేది మరుగుతుంది. ఇప్పుడు వీటన్నిటిని ఒకసారి మనం మిక్స్ చేయాలి. మొత్తం ఒకసారి మిక్స్ చేయండి. వాటరు, తులసి ఆకులు, మిరియాలు, లవంగ. లాస్ట్గా మనం దాంట్లో లైట్గా చిటికెడు పసుపు వేసుకోవాలి ఫ్రెండ్స్. పసుపు అనేది మనకి యాంటీబయాటిక్. సో గొంతు దగ్గర ఉన్న ఆ గొంతు నొప్పి కానీ పొడి దగ్గు కానీ పోవడానికి ఈ పసుపు అనేది మనకి యూజ్ అవుతుంది. సో ఈ పసుపు కూడా వేసుకొని వాటర్ అనేది మరిగించాలి. ఒకసారి మొత్తం మిక్స్ చేసుకుందాము. సో మనం గ్లాస్ వాటర్ వేసుకుంటే మరగబెట్టిన కొంచెం వాటర్ అనేది తగ్గిపోవాలి, ఇంకిపోవాలి. అప్పటిదాకా మనము ఈ వాటర్ని మొత్తం కూడా ఇవన్నీ వేసి మరగపెట్టాలి. ఫ్రెండ్స్, వాటర్ అనేది మనకి రెడీ అయిపోయింది, బాగా మరిగిపోయాయి. సో ఈ వాటర్ మనం వడకట్టుకొని కొంచెం గోరెచ్చగా ఉన్నప్పుడు, హీట్గా ఉన్నప్పుడు మాత్రమే ఈ వాటర్ అనేది తాగితే మన గొంతులో నొప్పి కానీ దగ్గు పోతుంది ఫ్రెండ్స్.